สวัสดีจ้า วันนี้สิพามาเบิ่งการต่างหูเด้อจ้า ส่วนสิได้มาเป็นผืนผ้าเนาะ เฮาก็ไปซื้อหัวมาจากตลาดเนาะจ้า หัวละ 200 กว่า มันแล้วแต่ลายเด้อจ้า บัดต่ำแล้ว เฮาก็มาตัดเป็นผืนผ้าเบิ่งเด้อจ้า สวยบ่ วันนี้สิพามาเบิ่งการต่ำเนาะจ้า อันนี้เฮาก็จะต่ำเนาะค่ะ เฮาก็สิใส่หลอดเนาะ หลอดเฮาหมด เฮาก็สิเอาให้ออก อันนี้ที่เฮาปั่นหลอดแล้วเฮาก็มาห้อยไว้ ถ้าบ่ห้อยไว้มันก็บ่เป็นลายเด้อจ้า เฮาก็สิมาใส่หลอด เฮาก็สิมาต่ำเด้อจ้า ต่ำนี่บ่แม่นว่าสิต่ำปึ๊บปั๊บปึ๊บปั๊บไป มันบ่แม่นนะจ้า เฮาต้องแทรกลายมีเด้อจ้า นี่จ้า สอดไปเรื่อยๆ เลยจ้า เฮาต้องแทรกลายมี ว่าเราสิต่ำไปปึ๊บปั๊บปึ๊บปั๊บ มันก็บ่แม่น มีตัวนี้มันยาว เฮาก็มาคีมตัวนี้ขึ้นนะคะ เดี๋ยวสิอัพให้เบิ่งอีกครั้งเด้อพี่น้อง บ๊ายบาย ขอบคุณจ้า